హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ చిన్నస్ వరల్డ్. ఆల్ ఆఫ్ యూ గుడ్ మార్నింగ్. ఈరోజు మనం ఎగ్ బోండా తయారు చేసుకుంటున్నామండి. ఎగ్ బజ్జీ. రైనీ సీజన్ కదండి, సో ఇవి చేసుకుంటే చాలా క్రిస్పీగా ఈవినింగ్ స్నాక్స్ లాగా కానీ మార్నింగ్ బ్రేక్ఫాస్ట్ లాగా కానీ తయారు చేసుకోవచ్చు. మనం చాలా ఈజీగా, చాలా ఈజీ ప్రాసెస్లో మనం చాలా ఈజీగా చేసేసుకోవచ్చు. చాలా టేస్టీగా కూడా ఉంటాయి. చూడండి, ఫస్ట్ బౌల్ తీసుకుని స్టఫింగ్ కోసం తయారు చేసుకుందాము. ఫస్ట్ ధనియాల పొడి అండి. అంటే మనం ఎన్ని ఎగ్స్ తీసుకున్నామో దాని క్వాంటిటీని బట్టి తీసుకోవాలి. ఇది కొలత ఏం లేదు. నెక్స్ట్ గరం మసాలా పౌడర్, నెక్స్ట్ జీలకర్ర వాము కలిపి పౌడర్ చేశానండి నేను, అది. నెక్స్ట్ సాల్ట్, నెక్స్ట్ కొంచెం కారం. ఇవన్నీ వేసేసి బాగా కలిపేసుకొని పక్కన పెట్టుకోవాలి. ఇది లాస్ట్లో మనం స్టఫింగ్ కోసం యూస్ చేసుకుంటాము. దీన్ని బాయిల్డ్ ఎగ్స్ తినే పిల్లల కోసము ఇలా చేసి పెడితే చాలా టేస్టీగా తినేస్తారు. మా ఇంట్లో అయితే మెయిన్ మా పాప అస్సలు తిందండి ఎగ్స్, బాయిల్డ్ ఎగ్స్. సో అందువల్ల నేను ఇలా ప్రిపేర్ చేసి ఇచ్చాను. మనం ప్రజెంట్ సిచ్యువేషన్లో కంపల్సరీగా ఎగ్స్ తీసుకోవాలి. సో ఇలా కలిపేసి పక్కన పెట్టేసుకుందాము. నెక్స్ట్ ఇవి కూడా స్టఫింగ్ కోసమండి. ఆనియన్ పీసెస్, కొత్తిమీర పీసెస్, కొత్తిమీర బాగా కట్ చేసేసుకోవాలి చిన్న చిన్న పీసెస్గా ఆనియన్స్ని. అండ్ నిమ్మకాయ ఒకటి, లెమన్ ఒకటి తీసుకుందాము. ఇవన్నీ పక్కన పెట్టేసుకుందాం. నెక్స్ట్ ముందుగా మనము ఎగ్స్ని బాయిల్ చేసి పెట్టుకోవాలి. బాగా ఉడకబెట్టేసుకు పొట్టు తీసి పక్కన పెట్టుకోవాలి. అండ్ 1 కప్పు శనగపిండి అండి. పచ్చిమిర్చి కూడా మనకు కావాలి అనుకుంటే వేసుకోవచ్చు, వద్దనుకుంటే అవాయిడ్ చేసేయచ్చు. అది మన చాయిస్ మాత్రమే, నాట్ కంపల్సరీ. ఇది జీలకర్ర వాము కలిపి చేసిన పౌడర్ అండి. గరం మసాలా, కొత్తిమీర, కరివేపాకు, ఉల్లిపాయ ముక్కలు, 1 నిమ్మకాయ. ఇప్పుడు ఎగ్స్ని హాఫ్గా కట్ చేసుకోవాలండి. 2 పీసెస్లా కట్ చేసి పెట్టుకోవాలి పక్కన. కొంచెం స్లోగా కట్ చేస్తే ఎగ్ ముక్కలు అవ్వకుండా బాగా నీట్గా వస్తుంది షేపు. సో కొంచెం నిదానంగా స్లోగా కట్ చేసుకుందాం. మీరు కూడా ఎవరైనా మీ పిల్లలు ఎగ్స్ తినకపోతే ఇలా చేసి ఇవ్వండి. చాలా ఈజీగా, చాలా ఫాస్ట్గా తినేస్తారు. మళ్ళీ మళ్ళీ చేసి ఇవ్వండి అని అడుగుతారు. మీరు కూడా ఒకసారి ట్రై చేయండి. ఎవరైనా తినని పిల్లలు కానీ ఉంటే, అంటే ఎగ్స్ ఇష్టపడని వాళ్ళు ఉంటారు కదండి, బాయిల్డ్ ఎగ్స్. అలాగే తినాలంటే కొంతమంది ఇష్టపడరు. సో అలాంటప్పుడు మనం ఇలా చేసి ఇవ్వచ్చు. ఇలా అన్నీ కట్ చేసేసుకొని పక్కన పెట్టేసుకుందాం. ఒక బౌల్లో వచ్చేసి శనగపిండి తీసుకుందామండి. బియ్యం పిండి కూడా కొంచెం క్రిస్పీ కోసం యాడ్ చేసుకోవచ్చు. నా దగ్గర బియ్యం పిండి పౌడర్ అయితే లేదు. ఆల్రెడీ నేను దోశ కోసం వేసి పెట్టుకున్నాను. ఆ పిండిని ఒక 2 స్పూన్స్ వేస్తున్నాను. ఇంట్లో దోశల కోసం రెడీ చేసి పెట్టుకున్నాను. ఆ పిండిని యాడ్ చేస్తున్నాను దీంట్లోనే మనం బేకింగ్ సోడా కూడా వేసేసామండి. అండ్ వాము, జీలకర్ర పొడి, గరం మసాలా, కొత్తిమీర, పచ్చిమిర్చి పీసెస్, సాల్ట్, కొంచెం పసుపు అండి.
ఒక చిటికెడు పసుపు అయితే సరిపోతుంది. నెక్స్ట్ కారం. సో వాటర్ యాడ్ చేసుకొని మన బజ్జీల పిండిలా కలుపుకొని మరీ ఎక్కువ వాటర్ యాడ్ చేయకుండా కొంచెం గట్టిగా కలుపుకోవాలి. మనం బజ్జీలు ఎలా వేస్తామో సేమ్ అలాగే వేసుకోవాలి. అలాగే కలుపుకోవాలి పిండిని. సేమ్ బజ్జీ బ్యాటర్ లాగా కలుపుకోవాలి. ఇవి కట్ చేసుకున్నాం కదండి పీసెస్. ఇప్పుడు వాటిని ఆ పిండిలో ముంచేసి వేసుకోవాలి. చూపిస్తాను. స్టవ్ వెలిగించి కొంచెం మనం ఎక్కువగా ఆయిల్ వేసుకోవాలి. డీప్ ఫ్రై చేసుకుంటున్నాం కాబట్టి కొంచెం ఎక్కువ ఆయిల్ వేసుకొని బాగా హీట్ ఎక్కిన తర్వాత ఈ ఎగ్ పీసెస్ని అందులో ముంచేసి ఆయిల్లో వేసుకోవాలి. ఈ ఎగ్ వేసిన తర్వాత కొంచెం పిండి పైన వేసుకుందామండి. ఎందుకంటే పైన అంతా ఆయిల్లో వేయగానే పోతుంది కదా. సో కొంచెం పైన వేసుకుంటే మనం ఆ పైన కూడా గ్యాప్ లేకుండా ఫిల్ అయిపోతుంది. సో కొంచెం పైన పిండి వేసుకుంటే బాగుంటుంది. చూడండి అలా కొంచెం దానిపైన కొంచెం పిండి వేసుకున్నామంటే మొత్తం కవర్ అయిపోతుంది బజ్జీ మొత్తము. ఇది ఎక్కువసేపు కాలాల్సిన అవసరం లేదండి. కొంచెం ఒక 2 మినిట్స్ అలా వేగిన తర్వాత తీసేసుకోవచ్చు. ఎందుకంటే ఆల్రెడీ ఎగ్స్ బాయిల్ అయిపోయినాయి కదండి. అంటే లోపల ఏం ఉడకాల్సిన అవసరం లేదు. ఇంకా బాయిల్డ్ ఎగ్సే కాబట్టి పైన వరకు మనకు కాలితే సరిపోతుంది. సో మనకు పైన ఎంతవరకు కాలాలో చూసుకొని తీసేసుకోవడమే. లోపల కాలాల్సిన అవసరం ఏం లేదు. ఆల్రెడీ బాయిల్డ్ కాబట్టి మనకు కలర్ తెలుస్తుంది కదండి. కొంచెం కలర్ చేంజ్ అవ్వగానే తీసేసుకుందాం. బాగా ఉడికిపోయాయి ఇప్పుడు. ఇప్పుడు వీటిని కట్ చేసుకుందామండి మధ్యలోకి. చూడండి ఎంత బాగా ఎంత మంచి షేప్లో కూడా వచ్చాయో ఎగ్స్. ఇప్పుడు మధ్యలోకి మనం కట్ బజ్జీలాగా కట్ చేసుకోవాలి. మనం కట్ బజ్జీకి ఇప్పుడు ఎలా కట్ చేసుకున్నా సేమ్ అదే ప్రాసెస్లో కట్ చేసి పెట్టుకోవాలి. అన్నీ అలానే కట్ చేసేసుకుందాం. ఇలా అన్నీ కట్ చేసి తీసుకుందామండి. ఇప్పుడు స్టఫింగ్ పెట్టుకుందాం. ఆల్రెడీ ముందుగా మనం తయారు చేసి పెట్టుకున్నాం కదా. ముందుగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, కొత్తిమీర అండ్ ఆ పౌడర్ స్టఫింగ్ కోసం రెడీ చేసుకున్నాం కదండి. పౌడర్, గరం మసాలా పౌడర్. మనకు జీలకర్ర వేయడం వల్ల మంచి అరోమా టేస్ట్ వస్తుందండి. చాలా బాగుంటుంది. నేను జీలకర్ర అండ్ వాము కలిపి పౌడర్ చేసేసుకోండి. అందులోనే కొంచెం కొత్తిమీర వేసేసుకొని ఆ పౌడర్ వేసేసుకొని లాస్ట్లో నిమ్మకాయ పిండి వేసుకుందాము.
ఎంతో టేస్టీగా ఉండే ఎగ్ బజ్జీ ఎగ్ బోండా రెడీ అయిపోయిందండి. చాలా క్రిస్పీగా చాలా టేస్టీగా ఉంటాయి. ఒకసారి మీరు కూడా ట్రై చేయండి. మీకు నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్, కామెంట్ చేయండి. మీరు చేసి ఎలా వచ్చిందో నాకు కామెంట్ రూపంలో చెప్పండి. ఫస్ట్ టైం నా వీడియోస్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. కీప్ కీప్ వాచింగ్ మై వీడియోస్. థ్యాంక్ యూ ఫ్రెండ్స్.